모두가 잠든 밤. 하지만 어떤 이들에게 밤은 시작입니다. 뒤척이고 다시 눈을 감아보지만 잠은 쉽게 찾아오지 않습니다. 오늘 밤 당신이 잠 못 드는 이유를 찾아봅니다. 김영란 씨는 요즘 파크 골프에 푹 빠졌습니다. 일주일에 한두 번은 남편과 함께 골프장을 찾는데요. 굿샷. 굿. 잘했어요. 10년 전 갱년기를 심하게 겪은 이후로 수영, 요가, 헬스 등 다양한 운동을 하며 몸을 챙겨왔습니다. 이 운동하신 지는 얼마나 되셨어요? 한 3년 됐습니다. 해보니까 좀 어떠세요? 갱년기가 오면서 우울증이 좀 있었는데 햇볕 보면서 이렇게 잔디밭에서 운동을 하다 보니까는 너무 기분도 상쾌하고 갱년기를 지나오며 많은 게 변했습니다. 패스트푸드를 즐겨 먹던 과거와 달리 이제는 건강한 식재료로 직접 음식을 만듭니다. 영양소도 골고루 챙기려고 노력하고 있는데요. 항상 단백질하고 채소하고 그렇게 먹으려고 하여튼 그 3대 영양소 다 챙겨서 먹으려고 노력해요. 네. 나의 사랑이 듬뿍 들어가서 맛있을 거야. 맛있네. 맛있다. 갱년기 증상은 대부분 사라졌지만 여전히 그녀를 괴롭히는 건 불면증입니다. 벌써 10년째 잠 못 이루는 밤이 이어지고 있습니다. 건강에 좋다니까. 어쩌면 잠 잘 잤어? 똑같아. 아니야? 텔레비전 보느라고 잠을 못 자는 거야. 쿨쿨 자는 당신은 내 심정 모를 거야. 잠 안 와가지고 막 헤매다가 막 잡생각 들고 답답하니까 TV라도 켜고 늘 붙어 다니는 원앙 부부지만 불면증이 심해진 영란 씨 때문에 두 사람은 2년째 각방을 쓰고 있습니다. 아니 그 젊었을 때는 다 참고 잤잖아. 근데 지금은 이제 자기가 내가 텔레비 풀면 막 짜증내잖아. 나는 잠이 많잖아. 근데 자다가 이제 같이 자다가 일어나고 텔레비를 틀는 거야. 어? 그러면 내가 잠을 못 자요. 지금 이 인생이 제일 나는 좋을 때라고 생각해. 애들도 다 결혼시키고 아직은 젊음이 좀 남아 있잖아요. 어디 여행 다니기도 좋고 뭐 운동하기도 좋고. 근데 이제 잠이 부족하니까는 그게 몽롱한 상태로 낮에 볼일을 보려면 그게 진짜 삶의 질이 떨어져. 오전 내내 활기차게 움직이던 영란 씨. 하지만 오후에는 전혀 다른 일상이 펼쳐집니다. 안마 의자에서 1시간 정도 피로를 풀고 방으로 들어가 침대에 눕습니다. TV를 보는가 싶더니 어느새 잠에 빠져듭니다. 뭐 한 7시쯤에 안방에 들어가면은 TV 켜놓고 이리 누웠다 저리 누웠다 세상 제일 편한 자세로 TV 관람하다가 한 8시 9시 되면은 졸아요. 자, 그렇다면 영란 씨의 밤은 어떨까요? 밤 10시 반. 불 끄고 눕자마자 다시 TV를 켭니다. TV를 보며 졸기를 반복하더니 자정이 다 돼서야 리모컨을 내려놓고 잠자리에 듭니다. 예, 처음 뵙습니다. 네. 이렇게 못 자기 시작한 지가 얼마 전부터? 한 50대서부터 그랬던 것 50대 같아요. 초반부터 네네. 갱년기 시작되면서요? 그렇죠. 저녁 식사를 몇 시에 하세요? 오전에는 운동으로 건강하게 하루를 시작하지만
오후가 되면 몰려오는 피로를 이기지 못해 대부분의 시간을 누워 지내는 영란 씨. 안방에서 이제 누워서도 TV 봤다가 문제는 생활 습관에 있었습니다. 특히 오후 3시에 먹는 저녁 식사와 10시간 가까이 침대에서 보내는 습관이 문제였습니다. 습관이 잘못된 거예요. 잠이 하나의 덩어리로 자는 게 아니라 7시에 조각, 그리고 오후에 조각, 저녁 10시에 조각, 조각조각 분산시켜버리고 실제 잘 시간에는 낮잠을 자버렸으니까 못 자다가 새벽에 조금 자다가 깨는 사람으로 바뀐 거예요. 불면증의 가장 큰 원인은 조각난 잠이었습니다. 피곤하다는 핑계로 수시로 눕는 습관이 결국 불면증으로 이어진 겁니다. 영란 씨는 하루 일과를 전면적으로 바꾸기로 했습니다. 식사 시간을 조정하고 오후에는 낮잠을 자거나 TV를 시청하는 대신 산책을 하며 10시에 잠자리에 드는 새로운 습관을 세웠습니다. 이분의 문제가 너무 일찍, 즉 4시에서 5시에 식사를 하시고 6시에 그 소파나 그 안마기에 누워서 조는 게 문제였어요. 그리고 나서 실제로 자려고 그러니까 잠을 못 자면서 잠이 안 오니 TV를 보신 거죠. 이렇게 잠자는 시간이 앞으로 확 당겨져 있고 또 실제로 내가 원하지 않은 시간에 다 자버렸기 때문에 문제가 생긴 겁니다. 수면 장애로 병원을 찾는 사람들은 해마다 늘고 있습니다. 지난 5년 사이 약 30%가 증가한 걸로 나타났는데요. 특히 갱년기를 겪는 여성에게서 불면증은 흔하게 나타납니다. 갱년기 여성하고 수면을 따져보면 1차적으로 보면은 그 호르몬의 감소가 갑작스럽게 이제 저하되는 수면의 질 저하고 많이 관련이 되는데 거기에 또 정서적으로 불안하기도 하고 우울감도 있거든요. 그러니까 이런 것들도 같이 또 수면 질 저하에 영향을 줄 수도 있고. 우리 몸에서는 수면에 관여하는 2개의 호르몬이 분비되는데 아침에는 잠을 깨우는 코티솔이, 밤에는 수면을 유도하는 멜라토닌이 나옵니다. 그런데 나이가 들수록 멜라토닌 호르몬의 분비량은 점차 줄어듭니다. 때문에 나이가 들면 잠이 줄고 깊은 잠을 이루지 못하면서 불면증에 시달리기 쉬워지는 거죠. 나이가 들어 잠을 이루지 못하는 이유는 또 있습니다. 운동을 하거나 활동을 하면 우리 뇌에는 피로 물질인 아데노신이 쌓입니다. 아데노신의 농도가 높아지면 아데노신 수용체와 결합해 이제 쉴 시간이라는 신호를 보내는데요. 그러면 우리는 피로와 졸음을 느끼게 되는 거죠. 하지만 나이가 들면 아데노신 수용체도 줄어듭니다. 아데노신이 수용체에 결합하지 못하면 피로가 덜 느껴지고 뇌는 각성된 상태를 유지하게 되는데 결국 수면 욕구가 줄어들면서 불면증으로 이어집니다. 핸드폰을 예를 들어보면 핸드폰이 100% 충전돼야 되잖아요. 나이가 드시면 70%밖에 충전이 안 돼요. 그러니 10시간을 충전해놔도 나는 70%밖에 안 쌓이니까 밤에 피로도가 적어져서 깊은 잠을 못 자게 됩니다. 나이가 들수록 운동을 많이 하는 것도 중요하지만 그렇게 많이 한다고 해서 그 효율이 높지 않습니다. 그것보다는 정확한 일주일 리듬을 잘 맞추고 거기에 맞게 적당하게 피로도를 쌓는 것이 깊은 잠을 잘 수 있는 방법이 될 수 있습니다. 영란 씨에게는 잠을 방해하는 또 다른 요인이 있었습니다. 바로 화장실을 자주 가는 건데요. 하룻밤에 3번이나 잠에서 깨야 했습니다. 3번 눈 뜨고 눈 뜨면 화장실 가. 그러면은 뭐 어쩔 때는 막 신경이 예민해져가지고 금방 요일을 또 느끼는 거야. 그러면 가면은 어떨 때는 나올 게 없는 거지.
40대 이상 성인을 대상으로 한 한국인의 야간요 연구에 따르면 조사 대상자 중 약 3분의 1은 밤에 1번, 절반 가까이는 밤에 2번 화장실에 간다고 답했는데요. 여성, 고령, 과체중일수록 야간요 증상이 더 두드러지는 걸로 나타났습니다. 연세가 많으신 분들은 수면의 질도 낮고 방광도 예민한 게 사실은 동시에 있는 경우들이 더 많고, 아주 기본적인 그 야간요를 다스리는 원칙들이 오전 오후에 물을 충분히 많이 먹고 저녁 식사 이후엔 될 수 있는 물을 안 먹는다라고 하는 그런 대원칙이 있거든요. 이제 그런 것만으로도 야간에 수면 보는 게 좋아졌다고 하시는 분들이 꽤 있어요. 네, 잠이 보약이다라는 말이 있듯이 참 잠이 삶에 중요한데 여러 가지 원인으로 불면증을 겪으실 것 같아요. 네, 맞습니다. 잠을 못 주무시는 이유가 신체적인 이유인 경우도 있고요. 그리고 정신건강의학과에 찾아오시는 분들은 정신건강에 다른 문제와 연관되어 있는 경우가 많습니다. 그래서 잠을 못 잔다는 증상으로 찾아오셨을 때 동반되는 다른 문제들에 대해서 꼭 평가를 하게 되는데요. 그 다른 문제가 있다면, 그래서 잠을 못 자는 것과 관련된 원인에 해당하는 질환을 치료해야 한다면 그것을 치료하는 것이 굉장히 중요합니다. 이게 정확하게 불면증 진단을 어떻게 할까요? 잠을 시작하기 어렵거나 잠을 자꾸 깨서 유지하기 어렵거나 혹은 잠을 들었다가 다시 깬 다음에 다시 못 자는 것 같은 증상들 3가지 중에 1가지 이상이 주 3회 이상 그리고 3개월 이상 지속될 때 불면증을 의심합니다. 그리고 이 못 자는 증상 때문에 낮 동안에 일상생활이 어려울 때, 즉 졸리거나 피곤하거나 개운하지 않은 증상들, 또 집중이 안 되거나 기억력이 떨어지거나 잠을 못 자서 기분이 굉장히 조절하기 어렵거나 같은 낮 동안에 못 자는 것으로 인해서 생기는 문제들이 있을 때 불면증을 의심합니다. 서울의 한 초등학교에서 행정실장으로 일하고 있는 권호성 씨. 오늘도 아침부터 피로가 몰려옵니다. 어제도 새벽 2시에 잠에서 깬 뒤 다시 잠들지 못했습니다. 몽롱한 상태로 하루를 버티는 생활이 벌써 3년째 이어지고 있죠. 정 못 잤을 경우에는 또 출근을 못 하는 경우가 있거든요. 예. 그럴 경우는 이제 뭐 다음날 또 직원들이 많이 걱정해주고. 오늘 저기 이제 피아노 학원 갔다가 늘 피곤이 묻어나는 얼굴 탓에 동료들과의 대화에서는 잠에 대한 이야기가 빠지질 않습니다. 실장님 오늘 잠을 어제 많이 못 주무신 것 같은데. 예, 못 잤어요. 예. 요즘 또. 제가 자주 물어보거든요. 어제 잘 못 주무셨어요? 물어보면 뭐 2시간 잤다, 뭐 3시간 잤다 이렇게 말씀하시는데 좀 그럴 때마다 조금 스트레스를 많이 받으시는구나. 그래서 불면증 때문에 많이 힘드시겠다. 퇴근 후 도착한 곳은 피아노 학원. 오성 씨는 6개월 전부터 피아노를 배우고 있습니다. 불면증이 시작되면서 우울감과 불안감도 커진 오성 씨. 마음의 안정을 찾는 데 도움이 될까 싶어서 피아노를 시작했습니다. 피아노 치는 순간에는 뭐 졸리고 뭐 불안하고 이런 게 없고 집중이 잘 되는 것 같아서 예, 좋습니다. 삼 년 전 갑자기 쓰러진 아버지가 한 달 만에 세상을 떠난 뒤부터 불면증이 시작됐습니다. 한두 시간밖에 못 자는 날들이 이어지면서 병원에서 수면제를 처방받아 먹기 시작했죠. 수면제를 먹고 잠일 때는 그냥 이렇게 쭉 자는데 이제 수면제를 안 먹고 자면 1시, 12시 반, 1시 그때쯤 좀 깨더라고요.
침실에 들어가는 게 두려워요. 또 가서 얼마나 또 이렇게 뒤척이다가 또 새벽을 맞이할까 하는 그런 걱정. 수면제를 끊어보려고 수없이 노력했지만 약 없이 잠드는 건 쉽지 않습니다. 평소에는 괜찮다가도 침대에만 누우면 찾아오는 다리의 불편감도 그의 잠을 방해하고 있습니다. 언제쯤 남들처럼 평범한 아침을 맞이할 수 있을까요? 먹고 싶을 때는 먹으면 되잖아요. 그리고 화장실 가고 싶을 때 가면 되고. 근데 이제 자고 싶을 땐 자면 되는데 그게 안 되니까 이게 좀 제가 제 마음대로 못 하니까 너무 힘들더라고요. 또다시 반갑지 않은 밤이 찾아왔습니다. 오늘은 과연 편히 잘 수 있을까요? 잠이 드는가 싶더니 계속해서 몸을 뒤척이고 수시로 핸드폰을 확인합니다. 새벽 4시 거실로 나와 30분쯤 TV를 보다가 다시 침실로 들어가 잠에 듭니다. 새벽에 또 깨가지고 거실에서 좀 TV 좀 보다가 다시 들어가서 좀 많이 뒤척였습니다. 신은숙 씨는 집 앞 텃밭에서 작게 농사를 짓고 있습니다. 햇빛이 숙면에 도움이 된다고 해서 시작했죠. 30살쯤 시작된 불면증은 30년 넘게 그녀를 괴롭히고 있습니다. 남편의 조금 외도랄까 뭐 그런 거로 인해서 어느 날부터 잠이 안 오기 시작했어요. 내일 직장에 가져갈 도시락을 미리 준비합니다. 대학교에서 청소 일을 하는 은숙 씨의 기상 시간은 새벽 4시 반. 지금까지 온갖 굳은 일을 마다 않고 해왔습니다. 부은 말도 못했죠. 뭐 청카바에 이렇게 뭐 장식 붙이는 거 있어요. 새로 치마도 있고 바지도 있고 옷 단 마무리하는 거 한 최소 5가지 막 6가지 그렇게 될 거요. 그렇게 했어요. 돈도 안 되는 일. 애하고 어떻게 할 수 없으니까. 남편과의 불화로 오랫동안 힘든 시간을 보내다 30대 후반에 이혼을 하고 혼자 아들을 키웠습니다. 우울증과 불면증은 더 심해졌는데요. 걱정이 이게 꼬리에 꼬리를 물고 일어나는 거예요. 그러니까 밤 9시부터 잔다고 눕잖아요. 그러면 이제 뭐 어떻게 하다 보면 금방 12시 되고 또 어떻게 하다 보면 금방 3시 되고 5시 되고 아침까지 잠을 못 자는 거예요. 잠자리에 들기 전 은숙 씨가 컴퓨터 앞에 앉습니다. 밤마다 게임을 하는 게 은숙 씨의 유일한 스트레스 해소법입니다. 밤 10시 불을 끄고 잠자리에 듭니다. 침대에 누운 지 얼마 지나지 않아 잠이 들었지만 자면서 쉴 새 없이 몸을 뒤척입니다. 새벽 1시 화장실에 다녀오고 뒤척임은 일어나는 순간까지 계속 이어졌습니다. 불면증으로 고생하고 있는 권호성 씨와 신은숙 씨, 정확한 원인을 알아보기로 했습니다. 권호성 씨는 우울감과 불안감 같은 심리적인 요인뿐 아니라 수면을 방해하는 여러 가지 요소들이 함께 나타났습니다. 제가 다시 받아보시도록 권할 수도 있고요. 어떻게 불편해요? 좀 무겁다 그럴까요? 다리가? 무거워요. 예, 그래서 이제 다리를 좀 올려놓으면 네. 조금 좀 덜하고요. 네. 잠을 푹 자지 못하는 이유가
다른 데 있는데 그거를 불면증 약을 드리고 뭐 마음을 편히 가지시고요라고 얘기하는 걸로는 해결이 안 나거든요. 여러 가지가 다 있으셔가지고요. 검사를 좀 진행을 하고 해보도록 하겠습니다. 안녕하세요. 들어오십시오. 신은숙 씨 역시 스스로 원인이라고 생각하는 우울증 외에 다른 질환들이 의심되는 상황. 30대 초반부터 불면증이 있어서 이게 다 같은 불면증이라고 생각하실 수 있는데 30년 사이에 나이가 드셔서 마치 고혈압, 고지혈증 생기듯이 다른 수면에 문제가 생긴 건지 확인을 할 필요가 있을 것 같아요. 수면에 영향을 주는 다양한 요인을 확인하기 위해 수면 다원 검사를 진행했습니다. 수면 다원 검사는 수면 중 뇌파와 호흡, 근육의 움직임 등을 측정해서 수면을 방해하는 질환을 찾아내는 검사입니다. 검사 결과 권호성 씨는 수면 무호흡, 저호흡이 시간당 19회, 최저 산소 포화도는 80%, 수면 효율은 92%로 나타났습니다. 수면 무호흡, 저호흡 수치에 따라 치료 여부를 결정하는데 15 이상의 중등도 혹은 5 이상의 경도지만 고혈압과 같은 위험 인자를 갖고 있는 경우에는 치료를 원칙으로 합니다. 산소 포화도는 95% 이상이 정상인데 권호성 씨는 80%로 나타나 저산소증으로 인해 호흡곤란이 있는 상태였습니다. 중등도의 수면 무호흡증, 그러니까 시간당 수면 무호흡, 저호흡 수치가 19회 정도 있으셔가지고 그 수치 자체만으로 우리가 이제 양압기 치료를 필요한 상황이긴 하고요. 이제 권호성님이 스스로 이제 체중 감소나 이런 것들 최대한 노력을 하시겠다라고 하셔서 그 부분도 함께 이제 설명을 드렸습니다. 그것과 또 별개로 권호성님이 이제 잠에 드시기 전에 다리에 불편감이 있다고 하셨어요. 그래서 이게 하지불안 증후군의 4가지 증상. 하지의 불편감, 그리고 이제 움직이면 나아지고 가만히 있으면 심해지고 주로 저녁 시간에 그것 때문에 수면의 불편감까지 이어지는 증상이 같이 있으셔가지고 증상 조절 약제를 시작을 했고 신은숙 씨는 수면 무호흡 저호흡은 시간당 9.7회, 최저 산소 포화도는 83.1%, 수면 효율은 91.9%로 나타났습니다. 우리가 숨을 쉴 때 코로 들어온 공기는 기도를 지나 폐로 전달됩니다. 그런데 목젖이나 편도가 비대해지면 기도가 좁아져 소리가 나는데 이게 바로 코골입니다. 더 심해지면 기도가 완전히 막혀서 일시적으로 호흡이 멈추는데 이게 바로 수면 무호흡증이죠. 수면 무호흡증은 혈액 내 산소량을 감소시켜 뇌질환을 일으킬 수 있습니다. 이게 병적이다. 신은숙 씨는 경증의 수면 무호흡증이었지만 고혈압과 고지혈증이 있어서 치료가 필요한 상황. 양압기를 사용해 보기로 했습니다. 심하신 분들은 딱 쓰면 엄청 좋으시거든요. 양압기 같은 경우에는 우리가 코에서 이제 그 폐로 넘어가는 그런 어떤 전체적인 숨길을 공기로 부목을 대준다라고 생각하시면 제일 조금 이해하기가 쉬울 수 있을 것 같아요. 그래서 우리가 숨을 쉴 때 자다가 보면은 그게 이제 막혀서 숨을 못 쉬게 될 수가 있는데 그걸 공기를 밀어넣어서 양압이라는 게 이제 밀어넣는 공기 압력을 주는 거거든요. 그래서 잘 때 숨 쉬는 걸 좀 원활하게 한다. 수면 장애를 일으킨 다른 증상도 치료하면서 세 사람은 잠과 관련된 잘못된 생각이나 행동은 없는지 4주간 인지행동 치료를 받아보기로 했습니다. 인지행동 치료라는 단어가요. 인지치료 더하기 행동치료라는 단어거든요. 이런 것들이 잠에 영향을 준다는 거를 깨닫고 나의 사소한 습관들을 고치는 연습을 해서 계속 치료를 하는 건데 연구 결과들은요. 이 인지행동 치료를 받는 건 효과가 24개월까지 유지가 된다고 해요. 수면제는요. 오늘 먹으면 오늘 밤만 잘 자고 내일 밤도 잘 자게 보장해주지 않거든요. 인지행동 치료는 수면과 관련된 잘못된 생각과 행동을 바로잡는 게 핵심인데요.
먼저 우리 몸 안에 있는 생체 시계를 이해해야 합니다. 이런 걸 조절하는 시계가 있구만. 생체 시계에 따라 아침에는 코르티솔 분비가 시작되고 혈압이 상승하며 잠을 깨우는 반면에 밤이 되면 멜라토닌 분비가 시작되고 새벽에는 체온이 떨어지죠. 이처럼 생체 시계는 호르몬, 혈압 등을 24시간 주기로 조절하는데 여기에 중요한 역할을 하는 게 있습니다. 생체 시계를 조절하는 데 제일 1등으로 작용하는 게 내 눈으로 들어오는 빛이에요. 권영자님 같은 경우에는 제가 듣기로 이제 주무시는 방에 텔레비 있다고 제가 들었는데 각방에 다 있죠. 그렇죠. 네. 아침에 눈을 떴을 때 밤에 잠들기 전 늘 TV를 시청했던 권영자 씨. TV 불빛은 영자 씨의 수면을 방해하는 원인 중 하나였습니다. 딴 방에는 상관없는데 가능하면은 주무시는 방에 있는 TV는 빼는 게 좋아요. 아니 빼지는 못하고요. 그냥 안 뭐. 뭐라도 덮어 놓으세요 그러면. 보자기로 싸네. 보자기로 싸네요 진짜. 좋네 그거. 네. 인지행동 치료에서 가장 중요한 건 수면 일기 작성입니다. 매일 취침 시간, 기상 시간 등 자신의 수면에 대해 기록하는 건데요. 실제로 잠에서 깨는 시간은 7시 30분이었어요. 네. 이때 일어나시면 돼요. 여기 사이가 너무 커서 그래요. 눈을 뜨면 일어나. 그렇죠. 잠에서 깼으면 일어나라. 침대에서 나와라. 그렇죠. 이거 보니면은 7시 반에 일어나셨는데 2시간 동안 누워 있었어요. 수면 제한요법은 말 그대로 누워있는 시간을 줄이는 거예요. 그래서 환자분들이 예를 들어서 3시간밖에 못 자는데 5시간을 누워있으면 수면 제한요법을 할 때는 3시간 반만 누워있으라고 하는 겁니다. 그렇게 수면을 제한함으로써 수면에 대한 어떤 이렇게 압력이라는 단어를 사용을 하는데요. 그게 이제 점점 증가해서 피곤해지게 하는 거죠. 다음날 더 잘 잘 수 있도록 만드는 것이고요. 세 사람이 앞으로 지켜야 할 생활 습관입니다. 매일 같은 시간에 일어나 햇빛을 쬐 것. 낮잠을 피하고 규칙적인 운동을 할 것. 그리고 밤에는 매일 같은 시간에 잠자리에 들 것. 권호성 씨는 헬스장에서 운동을 시작했습니다. 체중 감량으로 수면 무호흡을 먼저 치료해 보기로 한 만큼 매일 퇴근 후 1시간씩 유산소와 근력 운동을 병행하며 땀을 흘리고 있습니다. 열심히 노력한 만큼 효과도 빠르게 나타나고 있는데요. 운동을 시작한 지 일주일 만에 2kg이 줄었습니다. 일단 땀을 쫙 빼고 나면 기분도 좋고 밤에 잠도 잘 오는 것 같고 그렇습니다. 신은숙 씨는 집에서 스트레칭을 하며 활동량을 늘려가고 있습니다. 수면 무호흡증 치료를 위해 양압기 사용도 시작했는데요. TV와 함께 아침을 시작하던 영자 씨는 이제 눈을 뜨면 바로 집 밖으로 나와 산책을 합니다. 밤에도 TV를 끄고 어두운 조명 아래서 하루를 정리하며 잠자리를 준비하는데요. 생활 습관을 바꾼 지 일주일 만에 변화가 찾아왔습니다. 8년간 먹어온 수면제를 며칠 동안 끊은 거죠. 약을 3일, 4일 지금 연거푸 안 먹고 저 구석에다 처박아 놨어요. 근데 아직까지 꺼낼 생각은 안 하는데 그냥 계속 안 먹고 버텨보면서 이겨보려고 노력을 해요. 제가 너무 안 먹고 저도 놀랬어요. 8년이라는 그 긴 시간을 먹었는데 약 없이도 잠들 수 있는 용기를 얻은 영자 씨. 그의 밤이 조금씩 평온을 되찾고 있습니다. 사실 이렇게 잠을 못 자는 거하고 같이 이야기할 때 빠지지 않는 게 약이거든요. 많은 분들이 또 같은 걱정을 하시더라고요. 내가 이 약을 먹어도 되나? 안 되나?
고민을 하면서 또 잠에 대한 걱정도 하면서 여러 가지들이 마음이 교차하는데 진짜 외래 오시는 환자들도 거의 이런 마음이 많죠? 많습니다. 굉장히 많습니다. 대부분은 걱정하시는 내용이 신체적인 의존이 생겨서 내가 약을 끊고 싶어도 끊지 못하고 약의 노예가 되는 그런 상태를 걱정하시는 것 같습니다. 근데 의사가 처방한 용량을 지키고 처방한 방법대로 지시대로 잘 복용을 하는데도 불구하고 의존성이 생기는 경우는 흔하지 않습니다. 근데 그렇게 지시대로 안 하는 경우도 많이 있나요? 예를 들어서 처방 용량보다 더 드시게 된다거나 혹은 처방한 시간은 자기 전에 드시라고 했는데 낮에 주무시려고 드신다거나 또는 의존성이 생기는 다른 물질, 예를 들면 술인데요. 술과 같이 복용을 하신다거나 그러면 의존성이 생길 수 있습니다. 의사의 처방대로 약을 네. 복용해야겠네요. 네, 그렇습니다. 그렇다면은 약 없이도 잠을 잘 주무시게 되는 그런 성공적인 케이스도 많이 있나요? 약을 천천히 줄이는 방법을 쓰시거나 혹은 격일에 한번 복용을 하신다거나 여러 가지 방법으로 약을 끊으시고요. 80대 후반에 어떤 할머니께서는 평생 약을 수십 년 동안 드셨음에도 끊겠다고 결심하신 다음에 조금씩 줄여서 끊으신 경우도 있습니다. 약을 끊는데 가장 중요한 마음은 못 자도 큰일 나지 않는다는 어떤 본인 스스로에게 안심시키는 마음도 필요하고 그리고 의사를 잘 믿고 꾸준히 잘 시도하시는 것이 중요하겠습니다. 김선미 씨는 10여 년 전 두 아이를 키우면서 산후 우울증을 겪었습니다. 그러면서 불면증이 시작됐죠. 힘든 나날을 보내다가 병원을 찾았고 수면제를 복용하기 시작했습니다. 한 알이 두 알 되고 두 알이 세 알이 될 거야, 수면제가. 나도 그렇게 될 거야 라는 생각이 되게 많았는데 선생님이랑 상담을 꾸준히 하면서 절대 약 늘지 않았고요. 그러니까 반알을 먹는 거를 꽤 오래 지속을 하다가 그러다가 나중에는 4분의 1, 나중에는 8분의 1까지 잘라서 그렇게 서서히 끊었던 것 같아요. 절대 끊지 못할 것 같던 수면제를 먹지 않은 지 2년째. 다시 평범한 일상을 살고 있습니다. 줄이는 과정이 있었는데 본인 생각에는 언제가 제일 힘들었어요? 마지막에 이제 정말 아주 조금 남은 거 그럴 때가 물론 그때 이제 심리적으로 조금 힘들었던 거 같아요. 그래요? 결심을 하기까지. 빛을 많이 보는 거 되게 중요한 것 같고요. 낮에 활동하는 거. 우울이나 불안 같은 마음이 올라올 때는 다른 일을 했어요. 그게 되게 사실은 그 겪어보신 분들 알 텐데 그게 힘들거든요. 무조건 나가서 산책을 한다든지 그냥 누군가랑 전화를 한다든지 그렇게 하면은 정말로 바뀌어요. 뭔가 저의 감정이. 4주간의 불면증 극복 프로젝트를 마치고 세 사람이 다시 모였습니다. 이들에게 나타난 변화를 확인하기 위해 프로젝트 전후로 몇 가지 검사를 실시했습니다. 먼저 수면의 질을 평가하는 피츠버그 수면지수. 5점 이하가 정상이고 점수가 높을수록 수면의 질이 좋지 않다는 걸 의미합니다. 그리고 불안 수준을 측정하는 검사와 마지막으로 우울 수준을 측정하는 검사를 실시했습니다. 새벽에 깨면 다시 잠들지 못해 늘 피곤하고 우울감도 많았던 오성 씨. 침대에서 TV와 함께 시간을 보내며 오랜 시간 약에 의존했던 영자 씨. 우울과 불면을 함께 겪으며 자기 전 게임하는 습관이 있었던 은숙 씨. 세 사람은 어떻게 달라졌을까요? 안녕하세요. 안녕하세요. 네, 아이고.
딴 사람 같아요. 몸이 좀 가벼워졌어요. 많이. 4kg 빠졌어요. 4kg. 많이. 네. 잠이 드는 거는 이제 쉽게 들고요, 요즘에도. 네. 그리고 중간에 깨는 횟수도 뭐 크게 많지 않고. 살을 그 정도 빼셨으면 아마 무호흡도 조금은 좋아지셨을 것 같은데. 몸이 가벼워졌어요. 그러시죠? 예. 네. 오성 씨는 4주간 4kg을 감량했는데 골격근량은 높아지고 체지방은 줄었습니다. 맨 처음에 오셨을 때 우울증 점수가 17점이셨어요. 17점이면은 우울증이 심한 건 아닌데 약하게 우울증이 있으십니다라고 이제 말씀드려야 하는 거였고, 근데 오늘 체크할 때는 4점으로 체크하셨어요. 아, 그렇죠. 우울증 말고 불안증 체크리스트도 그때 15점으로 체크하셨는데 오늘 빵점이시네요. 빵점. 아, 감사합니다. 네. 오성 씨는 수면 척도가 절반 이하로 떨어져 수면의 질이 크게 향상됐고 불안 척도와 우울 척도는 거의 사라진 걸로 나타났습니다. 안녕하세요. 오셨어요? 오랜만에 뵙겠습니다. 영자 씨도 생활에 많은 변화가 있었습니다. 제가 한 달 만에 뵙는 거예요. 네네. 네. 한 달 전에 여기 오실 때하고 지금하고 어떻게 좀 다르세요? 그거 교수님 중요하세요. 말씀 따나 네. 침대에서 누워서 저거 네. 하지 말고 맞아요, 일어나서 네. 박차고 나와라. 네, 그 네. 햇볕을 봐라. 네. 그런 얘기를 하셨을 때 네. 그거를 이행하고자 제가 많이 노력했어요. 그러게요. 여기 설문지가 전하고 바뀌신 게 그거더라고요. 네, 네. 예, 예. 침대에서 텔레비전 안 보시고. 안 봐요. 네. 거의 안 봐요. 예. 불면증은요. 이제 살다가 올 수가 있어요. 왜냐하면 내가 또 뭐 감기에 걸리든지 뭐 또 집안일로 내가 머릿속이 시끄럽든지. 그러면 그때 왔을 때 내가 또 못 자지 이러면서 다시 스트레스를 잠한테 받지는 마세요. 최소한. 그러지 마시고 아유, 내가 또 이러면서 넘기겠지. 내가 한번 넘겨본 사람이잖아. 그러면서 자기를 좀 믿어주세요. 예. 할 수 있어요. 네, 예. 영자 씨 역시 수면 척도가 절반으로 줄어 수면의 질이 크게 좋아졌고 우울 척도는 절반 이하로 떨어졌습니다. 안녕하세요. 오셨어요? 앉으세요. 앉으세요. 은숙 씨는 아직 나쁜 습관들을 완전히 버리진 못했는데요. 검사 안 하고 약만 계속 드시고 계셨잖아요. 네. 이번에 출연하시는 걸 계기로 이제 검사를 해서 다른 이유를 찾아보고 그리고 코골이가 꽤 많으시거든요. 그래서 그런 거에 대해서 알아서 교정할 수 있는 계기가 좀 기회가 되셨으면 좋겠고요. 네. 은숙 씨도 수면의 질은 높아졌고 우울 척도는 거의 사라진 걸로 나타났습니다. 효과를 많이 본 것 같아가지고 참여한 게 너무 다행이고 좋았다라고 생각합니다. 예. 저는 그 숙제 같은 느낌을 지금도 계속 4주 동안 했는데 계속 그거를 그냥 내 숙제다 생각하고 계속 하겠습니다. 그냥 해볼 거예요. 성적이요? 3등이겠죠. 그러면 이거는 한번 내가 실천 오늘부터 해보겠다 한 거 뭐 하나만 얘기해주세요. 게임 끊는 거. 게임 끊는 거. 네. 시집 산다니까요. 어느 쪽에서 시집 하나 골라갖고 그거 읽는 데니까. 약속. 네. 약속.